ผู้ฟังก่ำลังหื้อเกียรติฮับฟัง สถานีวิทยุเจียงใหม่มหานคร FM 107.25 เมกะเฮิรตซ์ อันดับต่อจากนี้ไป เจิญอู้จ๋ากำเมือง กับดีเจคำเพชรเจ้า สวัสดีเจ้า สวัสดีคุณผู้ชมตี้ฮักและกึ๊ดเติงหาจ๊าดนักนะเจ้า ยินดีต้อนฮับเข้าสู่รายก๋านอู้จ๋ากำเมืองตางเจียงใหม่มหานคร แพร่ภาพออกอากาศจากอาคารวังสิงห์คำ อำเภอเมือง จังหวัดเจียงใหม่เจ้า คุณผู้ชมเจ้า วันนี้วันดีปิ๊กมาปะกั๋นเนาะเจ้า ในวันอังคารตี้ 30 เดือนพฤศจิกายน 2564 ก็เป๋นวันสุดท้ายของเดือนพฤศจิกายน เดือนหน้านี้ก็จะเป๋นเดือนสุดท้ายของปี๋ 2564 แล้วเน่อ คุณผู้ชมเจ้า วันเวลานี้ผ่านไปเวยขนาดเนาะ เนี่ย ยังปะบ่ตันบางเตื้อเนาะเจ้า จะใดก็ต๋ามเนาะ เฮาก็ต้องปรับปรุง ปรับหื้อทำ หื้อตันเวลาหื้อได้นะเจ้า ถ้าปล่อยไปเรื่อยๆ ก็เดี๋ยวเฮาจะบ่มีโอกาสตี้จะได้ทำอะหยังเนาะ คุณผู้ชมเจ้า วันนี้ข้าเจ้าดีเจคำเพชรมาปะกับคุณผู้ชมเนาะ ปกติก็จะมีดีเจวุฒิมาตวย วันนี้ดีเจวุฒิติดงานนอกนะเจ้า ช่วงนี้ก็จะมีงานเข้ามาสำหรับโปรดิวเซอร์ค่อนข้างจะนักนะเจ้า เปิ้นก็ปล่อยข้าเจ้ามาอยู่กับแขกรับเชิญ ซึ่งวันนี้นั้นแขกรับเชิญนะเจ้า ก็ได้ฮับเกียรติมาจากจังหวัดแป้นะเจ้า มาค่อนข้างจะบ่ใก้บ่ไก๋นะเจ้า คนเมืองเหนือตวยกั๋นนี้เลย ซึ่งต้านเป๋นอดีตสารวัตรสถานีตำรวจภูธรนะเจ้า แล้วก็ปัจจุบันนี้มาเป๋นผู้อำนวยก๋านสถานีวิทยุคนบ้านเฮา FM 103 เดี๋ยว เมกะเฮิรตซ์นะเจ้า แล้วก็เปิ้นบอกว่าบ่าเดี่ยวนี้นะ อาชีพของเปิ้นคืออาชีพจ้วยเหลือสังคมจิตอาสาทั่วไปเจ้า อันนี้ได้ฮับก๋านแต่งตั้งตางสังคม น่าภาคภูมิใจ๋นะคุณผู้ชมเจ้า นอกจากนี้นะเจ้า ต้านบอกว่าต้านได้ฮับต๋ำแหน่งมาเป๋นว่าตี้นายกสมาคมสื่อมวลชนเพื่อการท่องเที่ยวตวยนะเจ้า และเป๋นอุปนายกสมาคมศิษย์เก่าโรงเรียนวังชิ้นวิทยา กรรมการสภาวัฒนธรรมอำเภอวังชิ้น กรรมการส่งเสริมท่องเที่ยวชุมชนวังชิ้น จังหวัดแป้เจ้า ซึ่งวันนี้นั้นนะเจ้า ต้านจะมาอู้จ๋าตวยเฮากับรายก๋านอู้จ๋ากำเมืองตางเจียงใหม่มหานครเจ้า ต้านจะมาอู้กั๋นในเรื่องของ จากข้าราชการตำรวจมาสู่จิตอาสาจ้วยเหลือสังคม และวิทยุชุมชนคนบ้านเฮา เป๋นจาใด ข้าเจ้าขอเฮียนเจิญปะกับร้อยตำรวจเอกธนาเดช ดอกจือ ยินดีต้อนฮับร้อยตำรวจเอกธนาเดช ดอกจือ สวัสดีเจ้า สวัสดีครับ สวัสดีน้องไก่ครับ สวัสดีเจ้า สวัสดีต้านอดีตรองสารวัตร ฮองอัน ต้านรองเนาะ หรือว่าผู้กองเจ้า ฮ้องอันอดีตไปละเนาะ ก็ฮ้องผู้กอง หรือว่าฮ้องอ้ายอี้ก็ได้ครับ เอาเมืองเฮาก็อ้าย ขออนุญาตฮ้องอันผู้กองอันดีกว่า อ้ายผู้กอง เจ้า เป๋นใดพ่องเจ้า ตางเมืองแป้อากาศเป๋นใดพ่องต๋อนนี้เจ้า ต๋อนนี้อากาศเมืองแป้เริ่มเย็นลงครับ แต่ก็ เย็นเนาะ วันนี้ตางเหนือ อากาศสบายๆ เนาะเจ้า ใผตี้อยากมาแอ่วเนาะ ชมบรรยากาศ อากาศเมืองหนาวขึ้นมาได้นะเจ้า เมืองแป้นี้มีสถานตี้น่าสนใจ๋หลายตี้หลายตางเนาะต้านเนาะ ครับ นักครับ เจ้าเกยไปวัดพระธาตุช่อแฮ วัดพระธาตุสุทนเหรอ ยังบ่เกยไปเจ้า เกยไปตี้เดียว วัดพระธาตุช่อแฮเจ้า อ๋อ เดี๋ยวแนะนำ เดี๋ยวจะแนะนำครับ ไปแบบครบวงจรเลย ลองแนะนำคุณผู้ชมสักหน่อยลอเจ้า ถ้าไปเมืองแป้ เฮาต้องไปตี้ไหนจาใดเจ้า อันดับแรกนี่เฮาจะต้องดูก่อนว่าแผนการท่องเที่ยวนะ เจ้า เฮาจะเริ่มจุดไหนก่อน สมมุติว่าอย่างน้องไก่มาตางเจียงใหม่เนี่ย ไอ้เนาะ เจียงใหม่เข้าลำปาง ลำปางมาอำเภอลองน่ะ ถ้าอำเภอลองอยากจะหื้อมาแวะ ถ้าสมมุติว่าจะวัดพระธาตุนี่เนาะ ก็เป๋นอัน เจ้า วัดธรรมจักรพรรดิครับ พระธาตุอยู่บนเหมือนกับตี้แจ้ห่ม พระธาตุอยู่บนนั้น บนดอยบนผาปู้นเลยนะ อ๋อ แล้วจะหันวิว 360 องศา อ๋อ นั่นนะครับ แต่คนก๋ายไปก๋ายมาส่วนมากจะบ่ฮู้จักธรรมวัดนี้คือ เจ้า มีความประวัติเป๋นมาอย่างใดนี่นะ แล้วมีเมืองเก่าด้วย เจ้า ของอำเภอลอง โอ้ น่าสนใจ จากนั้นก็จะเข้าตั๋วเมืองแป้ ถ้าเข้าตั๋วเมืองแป้ปุ๊บก็ไปไหว้พระธาตุหลวงป้อสิงห์หนึ่งกั๋น เมืองแป้กั๋น ของแป้เฮากั๋นนะครับ วัดพระบาทมิ่งเมือง แล้วก็จากนั้นก็จะมีเก้าวัด วัดพระนั่ง วัดพระนอน วัดพระยืน เจ้า แล้วก็วัดสบขือ มันจะมีอยู่ในตั๋วเมืองนั่นแหละครับ จากนั้นเฮาค่อยไปไหว้วัด เจ้า พระธาตุจอแฮ ไปไหว้พระธาตุจอแฮปุ๊บ ถ้าเฮาไปมองไปตางตะวันออกนะ จะหันวัดพระธาตุดอยเล็ง นะ จากนั้นไปสัก 3 กิโลกว่านะครับ ขึ้นไปก็ ถ้าขึ้นไปวัดพระธาตุดอยเล็งแล้ว เฮาก็จะได้หัน โอ้ย ทิวทัศน์ของแป้แล้ว หน้านี้ไปสุดยอดแล้วล่ะ อ๋อ ว่าอากาศจะดี อากาศจะเย็น แล้วจะหัน เจ้า หันทัศนียภาพของในเมืองแป้น่ะ 160 องศา อ๋อ เพราะตางหลังมันจะเป๋นดอยเนาะ เจ้า จากนั้นเฮาก็จะไปแอ่วตางในนะครับ มันก็จะมีบ้านพี่น้องจาวเขาตี้เขาผลิตภัณฑ์เกี่ยวกับผลไม้อะ กาแฟ หน้านี้งวมเนาะ งวมก่ำลังออกนี่ ไปหั้นเต๊อะ เจ้า รับรอง ถ้าจะไปแอ่วตางเหนือ ไปตางเหนือตางล่องกวาง อำเภอสอง ก็ถ้าเลี้ยวขวาไปตางแพะเมืองผีอี้เนาะ แพะเมืองผีก็มีวัดพระธาตุปูแจ พระธาตุปูแจนี่ก็วิวสวยงามเหมือนกั๋น คือเฮาจะบ่ต้องกลับมาตางเดิม เดินเข้าไปตางหน้า อ๋อ สามารถวนลูปได้เลยเนาะ ครับ วนลูปได้เลยครับ แล้วก็จะไปออกอำเภองาว หรือว่าจะไปแอ่วเมืองน่านอี้เลยก็ได้อี้เลย นี่คือแนะนำ อ๋อ สถานที่ท่องเที่ยว เจ้า อ๋อ ครับ จากเจียงใหม่แวะแอ่วแป้ เลยไปเถิงเมืองน่านปู้นได้เลยเนาะ น่านได้เลยครับ หรือว่าจะเข้าพะเยา ฟังคือเมืองแป้เฮามีพระธาตุค่อนข้างจะเยอะเนาะ เป๋น เยอะครับ เป๋นพระธาตุเก่าแก่ก่อเจ้า เก่าแก่ครับ ถือว่าเปิ้นสร้างใหม่ เก่าแก่เนาะ พระธาตุพวกนี้จะเป๋นเก่าแก่หมดแล้วครับ ตั้งแต่เริ่มสร้างเมืองแป้ 1,000 กว่าปี๋มา โอ้ อย่างอำเภอกำปงจีนน่ะ เมืองแป้นี่ 1,000 กว่าปี๋ โอ้โห ครับ 1,000 กว่าปี๋ นับจากเจียงใหม่ก่อนแล้วเจ้า นับจากเจียงใหม่ครับ เจ้า อย่างวังจีนเนี่ย ใผจะไปนึกว่าวัดพระธาตุพระพิมพ์หรือวัดพระธาตุขุยปู๋เนี่ย อันนี้ก็มีประวัติ อันนี้ก็สร้าง 1,000 กว่าปี๋ 1,100 กว่า 14 ปี๋นะครับ เป๋นวัดพระธาตุตี้เก่าแก่ เจ้า ของวังจีนเลยนะ เนาะ น่าสนใจ๋นะ ข้าเจ้าบ่ค่อยได้ คือส่วนใหญ่จะผ่าน ยังบ่ได้ไป เจ้า ครับ ไว้โอกาสหน้าน่าจะแวะไปแอ่ว ประเดี๋ยวนี้เฮาก็เจิญอันคุณผู้ชมแอ่วก่อนก็ได้เจ้าเนาะ ครับ แอ่วก่อน แอ่วก่อนครับ เจ้า เดี๋ยวก็ว่าประวัติ เดี๋ยวก็เล่าประวัติ เจ้า ได้แอ่วละ ได้แอ่วละ อันเจิญ เจิญ ได้แอ่วละ เล่าสู่กั๋นฟัง จะได้ ครับ มาเป๋นมาจะใดเจ้า จากข้าราชการตำรวจ แล้วมาเป๋นผู้ช่วยเหลือสังคม เป๋นจิตอาสา อย่างหมู่นี้เจ้า อยากหื้อฟัง คืออยากจะเล่าตั้งแต่เริ่มแรกเป๋น ตชด. ก่อนเนาะ อ๋อ คือในความคิดของเฮาอะ เจ้า ครับ ก็ในความคิดเป๋นแต่ก่อนมันฝังใจ๋อยู่ว่าตำรวจเนี่ย คือคนรีดไถ คือชอบจับชอบยับอี้นะ เฮาก็เลยบ่ชอบ บ่ชอบตำรวจนะ แต่ก็มาเป๋นตำรวจจะได้อะ เออ เจ้า แล้วก็ไปสมัครอันทหาร เป๋นทหารเรือ ทหารบกอะ มันบ่ได้เป๋นไง อ๋อ พอมา เจ้า สมัคร ตอนนั้นก็เลยกลับมาสมัคร ตชด. ตี้ค่ายดารารัศมี อำเภอแม่ริม อ๋อ เจียงใหม่นั่นนะ เจ้า ก็ติด ก็ไปเฮียนตี้อันค่ายสมเด็จพระนเรศวร แม่แตง อ๋อ เจ้า ตอนนั้นอายุเต้าใดเจ้า ตอนนั้นอายุ 18 ครับ อ๋อ จบ ม.3 เจ้า อ๋อ เจ้า ก็จบหนังสือก็ไปสอบทหาร ไปสมัครทหารบ่ได้ไหนสักตี้อะ สอบ ตชด. ก็ติด อ๋อ ก็อยู่ ย้ายกลับไปอยู่เมืองน่าน จบเจียงใหม่ เจ้า ก็ไปอยู่เมืองน่าน อยู่น่าน จากนั้นก็ย้ายขึ้นไปอยู่เจียงฮายครับ อยู่เจียงฮายเมิน เนาะ อยู่เมืองน่านตั้งแต่ปี๋ 24 เถิง 25 อยู่น่านก็อยู่ตั๋วอำเภอเมือง แล้วก็บ่อเกลือ ต๋อนนั้นมันบ่มีตางเนาะ ต้องขึ้นเครื่อง เจ้า อ๋อ เท่เลย ถ้าจะขึ้นดอยทีก็ต้องขึ้นเครื่อง เครื่องเฮลิคอปเตอร์นี่นะ อ๋อ เจ้า อยู่น่าน ก็เล่นงานมวลชน ส่วนมากจะหนักทางด้านก๋านมวลชนกับ ตชด. อ๋อ แล้วก็ป้องกัน เจ้า ป้องกันปราบปราม กับ มันจะต้องสู้กับฝ่ายตรงข้าม แต่ก่อนมันเปิ้นฮ้องว่า ปกค. อี้เนาะ อ๋อ บ่าเดี่ยวก็เป๋น รุ่นหั้นๆ ก็เจออยู่เนาะ ปกค. ครับ เจอครับ ขึ้นแผน อ๋อ ยุทธพงศ์ แผนสุริยพงศ์ 2 3 ตังอำเภอปัว ตังบ่อเกลือ เจ้า แล้วก็ตัง เป๋นตะเข็บชายแดนเนาะ ครับ ตะเข็บชายแดน ส่วนนัก ก็ช่วงหลังก็มาเป๋นผู้ร่วมพัฒนาชาติไทย จากนั้นก็ปี๋ 25 เมษา 25 น่ะ ก็ได้ย้ายขึ้นมาอยู่ตี้ค่ายกิ่วทับยั้ง อำเภอแม่จัน เจียงฮายครับ อ๋อ เจ้า อยู่เจียงฮายอยู่ไหนพ่อง เจียงฮายนี่ก็อยู่ แต่ก่อนแม่แจ่มมีอำเภอแม่จันกับเจียงแสน แม่สายอี้เนาะ แต่ทีนี้ เจ้า บ่าเดี่ยวนี้มันเป๋นจากแม่จัน มันจะ ปี้น้องจาวเขาตังเผ่า เผ่าต่างๆ นั้นนะ ปี้น้องชนเผ่าก็จะแยกเป๋นอำเภอแม่ฟ้าหลวงแล้วต๋อนเนี้ย อ๋อ เจ้า ก็ไปอยู่ตังแม่ฟ้าหลวง ก็อยู่บ้านเทิดไทย หินแตกนั่นนะ อ๋อ หัวแม่คำ โป่งไฮ มูเซอ คือสายในตลอดครับ สายนอกก็มีอยู่ สายนอกก็อยู่ฐานดอยตุง วัดน้อยดอยตุง เจ้า ตำหนักดอยตุง หลักสมเด็จย่า แล้วก็ม่วงสามปี๋ คืออี่ก้อผาหมีนะครับ แล้วก็กูเต็งนายง แม่สาย จะหันก็มาสามเหลี่ยมทองคำ มาอยู่สามเหลี่ยมทองคำ อยู่บ้านวังลาว เจ้า แล้วก็มาอยู่เจียงแสน ณ วัดเจดีย์หลวง ต๋อนนั้นอยู่ฐานปฏิบัติการอยู่ ณ วัดเจดีย์หลวง แล้วลงไปบ้านแซว บ้านแซว บ้านแซว ตำบลแม่เงิน อยู่เจียงฮายได้ อยู่เจียงฮาย 15 ปี๋ต๋อนนั้นนะครับ คือคล่องหมดละ เกือบไปทุกจังหวัด มีอย่างน่าประทับใจ๋ เล่าหื้อฟังพ่องลอเจ้า ในช่วงตี้เฮาปฏิบัติก๋านเป๋น ตชด. แต่ละตี้ ครับ เจ้า คือแต่ก่อนมันเป๋นก๋านดึงมวลชน เจ้า นะครับ เพราะว่าตังพม่านั่นน่ะ เมื่อก่อนขุนซากับ ขุนซากับพม่าจะฮบกั๋น ต๋อนเมื่อปี้น้องชนเผ่า เผ่าไทยใหญ่เนี่ย เขาต้องอพยพกลับมา มาอยู่เนี่ย ก็คือใจ๋ไม่เนี่ยก็เกยหันต๋อนนั้นน่ะ โอ้โห เขามาแบบ คือเขานึกเถิงสมัยสงครามแต่ก่อนน่ะ ตี้ฮบฟันกั๋นน่ะ เจ้า ทุกคนต้องหนีฮ้อนมาเปิ้งเย็นเองนะ เออ เหมือนในหนังเลย อ๋อ เจ้า ตังป้อจายตังน้าก็ไล่หมูไล่งัวมาอี้เนาะ อ๋อ ไล่งัวไล่ควายมา เจ้า ตังแม่ญิงก็หาบบุงหาบซ้า หาบเสื้อ หาบผ้า หาบ เอาละอ่อนน้อยๆ มานั่ง นั่งซ้า อพยพมาแบบนั้นเลย อพยพเข้ามา ครับ ไหลเข้ามาจริงๆ อะ แต่เฮาก็ด้วยมนุษยธรรม ถึงแม้เขาจะมาด้วยความบ่ถูกต้อง แต่เฮาก็ถือว่าเป๋นคนเหมือนกั๋นเอง ก็เอ็นดูเขาอะ ปี้น้องตายายตังนั้นน่ะ บอก โอ้ย อยู่ม่านบ่ได้อี้นะ ซึกซัก ซึกซัก โอ้ย ซึกซักหลายหน้าอี้เหรอ เอาจะหนีฮ้อนมาเปิ้งเย็น มาหนีฮ้อนมาเปิ้งอันบารมีพระเจ้าอยู่หัวไว้ละอี้นะ ก็เอา ก็บอกว่า อ๋อ บอกถ้าอยู่เมืองไทยขอหื้อจ้วยพัฒนาชาติไทยก็แล้วกั๋น คือหมายถึงคนไทย ตังส่วนมากก็มาตังหินแตก อยู่หินแตกกั๋นเยอะ หินแตกก็น้ำขุ่นสมัยนั้นนะ ต๋อนนี้ก็ดูเหมือนก็จะเป๋นคนไทยหมดละมั้ง เจ้า เพราะว่าขึ้นไปทีหลังนี่ โอ้โห เจริญหมดละ นะครับ อันนี้คือสิ่งตี้เฮาไปทำงานแล้วเฮาสร้าง โดยเฉพาะปี้น้องม้งเกาหลัง ม้งเกาหลังนั่นนะครับ ต๋อนนั้นผมอยู่เนี่ย เป๋นจะใดเจ้า ม้งเกาหลัง มันเป๋นม้ง เป๋นเผ่าม้งเนาะ เจ้า บ้านเฮาฮ้องว่าแม้ว แม้วอี้เนาะ เจ้า เจ้า แต่ว่าเขาเป๋นเผ่าม้ง อพยพไปจากดอยวาวี จากลาว จากลาวมาดอยวาวี แล้วก็เข้ามาอยู่นี่ เปิ้นก็เล่าเหมือนกั๋น คือไม่รู้นะ เปิ้นฮับสารภาพว่าเปิ้นคือ ผกค เก่า เปิ้นบอกว่า ผมบ่เกยบอก บ่เกยบอกหื้อใผเลย บ่อู้หื้อใผ มีแต่อู้หื้อนายครู อู้หื้อหัวหน้านั่นเนาะ ไอ้นะ อู้คนเดียวเนี่ย เพราะว่าไว้ใจ๋ เฮาคลุกคลีกับเขาเยอะ คลุกคลีกับเขา เจ้า แล้วก็สร้างความมั่นใจ๋ ก็บอกว่าบ่เป๋นหยัง ก็จะใดก็ขอหื้อจ้วยพัฒนาก็แล้วกั๋นอี้เนาะ เจ้า ในวันสำคัญต่างๆ ในเมื่อมาพึ่งโพธิสมภารของพระบาทสมเด็จพระเจ้าอยู่หัวนี่ก็ต้องร่วมกั๋น ไอ้เรื่องอย่างนั้นเราก็บ่ต้องไปกึ๊ดเถิงมันละไอ้นี่ เจ้า มาแม่หลูนี่เขาก็พอจะกลับบ้าน ต๋อนนั้นจะย้ายฐานละ อพยพ เจ้า กลับ ก็เลยไปบอกไปอำลาปี้น้องจาวบ้าน โอ้ย วันนั้นมารถมีสี่ห้าคัน บอกถามว่าจะไปไหนนี่ เดี๋ยวผมจะไปอันเอาหัวหน้าคืน จะไปขอหัวหน้ามาอยู่ตี้เก่าอะ เอาข้าวดำข้าวก่ำนี่นะ แล้วบ่อฟักแก้วเนี่ย โอ้โห เขาแก่นใหญ่เนาะ บ่อฟักแก้วนั่นน่ะ เขาบอกเขาบ่เกยหื้อใผ ฟักแก้วแก่น โอ้โห เต้าโด่งน่ะ อ๋อ เปิ้นปลูกฟักแก้วตวยก่อเจ้า ครับ เจ้านึกว่าตางปู๊นเปิ้นปลูกกับใบชงใบชาอย่างโมอี้ อ๋อ มันจะมีสวน อ๋อ มีพืช สวนชา ชาครับ มีกาแฟ มีชา ตางพญาไพนะครับ เจ้า คือประทับใจ๋หลายอย่างตี้อยู่กับปี้น้องจาวเขาอะ ทุกเผ่าอะ ทุกชนเผ่า อีกก็อาข่า มูเซอ เจ้า ก็คือลาหู่ เมี่ยน เย้า ม้ง ลีซอ ไทยใหญ่ แล้วมีอย่างนั้นน่ะ ในชนเผ่าของอำเภอแม่ฟ้าหลวงอะ อยู่ทุกเผ่า แต่เขาก็บ่ได้ คือเข้ากั๋นแบบ คือเฮาบ่ได้ถือว่าเฮาเป๋นเจ้านายไง เฮาถือว่าเฮาเป๋นคนคนนึ่ง เฮาเป๋นคนคนนึ่งตี้มาดูแลฮักษาเขา เขาก็คือคนคนนึ่งตี้ต้องมาอาศัยเฮาอี้นะ ก็อยู่กั๋นได้ ครับ ก็ตี้ประทับใจ๋ในสมัยอยู่ตรงนั้นก็ นี่แหละ เขาบ่หื้ออยู่ เขาบ่หื้อไป เขาจะขออยู่ แล้วก็เอาหยังมาหื้อมันเยอะ เอาไปป้อมแป้ เออ ได้กิ๋นได้อยู่ สมัย เนาะ เหมือน ครับ เหมือน ได้กิ๋นได้อยู่ ในหนังเลย เจ้า เขากิ๋นอย่างใด เขากิ๋นอย่างนั้น เขานอนอย่างใด เขานอนอย่างนั้นนี่นะ คือ ปี้น้องจาวบ้านมันบอกว่า นายครูนี่บ่เหมือนคนอื่นเขา บ่เหมือนนายครูคนอื่น คือมาก็มาพัฒนา มาร่วมพัฒนากับปี้น้องจาวบ้าน มาประชุม มาร่วมจ้วยกั๋นนี่นะ ต๋อนนั้นสร้างตางจากปากมหันไปห้วยแม่คำนั้น ระยะตางประมาณ 5 กิโล คือไปเก็บปี้น้องจาวบ้านจาวเขามาหมดเลย มาร่วมกั๋น อ๋อ ทำถนน ขุดถนนน่ะ แต่ก่อนถนนมันบ่มีไง อ๋อ เราต้องจ้วยกั๋น ทำกั๋นเองเลย บ่มีงบประมาณ ทำกั๋นเองครับ บ่มีงบประมาณสักอย่าง เจ้า ก็เลยจวนปี้น้องเขาไปขุด เขาก็ว่า ถ้าครูบ่ย่าง ผมก็บ่ย่าง ก็มีคนเดียวอะ ตชด. ทั้งหมดก็เหลืออยู่คนเดียวจาก 10 กว่าคนน่ะ คือเอาตึงช่วงเจ๊าช่วงบ่ายเองนะ ลุยแต่เขาน่ะ ก็เขาก็ร่วมตวยนะ เขาก็เลยซึ้งน้ำใจ๋ว่า ก็มีคนเดียว ตั้งแต่มี ตชด. มาอยู่นี่ แต่เขาก็ว่า บ่ต้องไปฮ้องหัวหน้า อี้เนาะ ฮ้องครูก็ปอละ เพราะว่าเขาไปสอน เราเอานักเรียนตวยไง อ๋อ เหมือนตี้เปิ้นมีโรงเรียน ตชด. อี้มันก่อเจ้า ครับ ครับ อ๋อ แต่บ่ได้เป๋นครู ตชด. โดยอาชีพ เป๋นครู ตชด. เสริม หมายถึงว่าถ้าครู ตชด. เขาว่าง เขาก็ไปช่วยสอนเอง เจ้า แล้วเขาก็ต้องไปศึกษาภาษาจีน อ๋อ ก็เขาจะมีสองภาษา เจ้า มาช่วงหลังก็ไปอบรมภาษาจีนแหมปี๋นึ่ง อบรมภาษาจีนอยู่กรุงเทพฯ เพื่อจะกลับไปพัฒนา อ๋อ ครับ คือตี้ต้านอู้นี่ก็คือในช่วงตี้ต้านเป๋น ตชด. อยู่มันก่อเจ้า ครับ ครับ อยู่ ตชด. จากนั้นก็ พอไปเฮียนกับด้านก๋านข่าวน่ะ ด้านก๋านทำข่าว ก๋านไปเจาะข่าว ก๋านอย่างนี้นะ ตอนนั้นอยู่ด้านก๋านข่าว ข่าวลับ ก็ไปอบรมกับ DEA หน่วยยาเสพติด แล้วก็อบรมเรื่องดึงพลังมวลชน งานมวลชนหลายๆ อย่าง ภาษาเลย ก็เข้าไปทำงานแล้วก็มาได้ยินตี้มันเข้าหูแล้วเฮาฟังแล้วเฮาบ่สบายใจ๋ เจ้า ก็เลยบอกว่า ถ้า สุมาเต๊อะครับ ก็เลยว่า ต้องลงละ ลงไปอยู่บ้านละ ต้องหาโอกาสลงไปอยู่บ้าน แต่จริงๆ แล้วบ่อยากจะไปลงภูธร อยากจะอยู่ชายแดน เพราะว่าอยู่ชายแดนน่ะ พี่น้องจาวบ้านเขาจะฮักชอบมากกว่า เจ้า ถ้าอยู่ภูธรนี่ เฮาจะต้องปรับปรุงอีกเยอะเองนะ เจ้า ก็เลย คือในเมืองกับตังนอกแตกต่างกั๋นแน่นอนเนาะ ครับ แตกต่างกั๋นทางด้านความเป๋นอยู่ แล้วก็แตกต่างกั๋นทางด้านด้วยจิตและใจ๋ คือตังนอกนะ เขาจะมีก๋านตี้ว่า ถ้านาย ดีมา เฮาดีตอบนี่นะ เจ้า ดีเต็มตี้ ดีทั้งร้อยอะ เจ้าก็จะอยู่จา สุขเนาะ สบายใจ๋เนาะ ครับ อยู่ ในขณะเดียวกั๋นตี้อยู่บนดอยนั่นน่ะ ในสมัยอยู่ ตชด. นี่นะ ไปอี่ก้อสันแยก ดอยแม่สลองอี้เนาะ แล้วก็มาอยู่อี่ก้อผาหมีเนี่ย เฮาจะมานั่งเพราะว่า หมู่เนี่ยนะ นอกจากเขาทำสวนทำไฮ่แล้วเนี่ย เขาปลูกลิ้นจี่ ชา ข้าวโพดอี้เนาะ นอกนั้นก็มีหยังแหม ฝรั่งเวลาเขามาแอ่วน่ะ เขาอยากจะหันธรรมชาติ อี่ก้อสามแยกน่ะ เขาจะใส่ชุดพี่น้องชนเผ่า แล้วฝรั่งเวลารถมาจอดน่ะ เขาจะมาถ่ายรูป ถ่ายรูปมันก็ได้ขายของนะ เจ้า ได้ขายของ แล้วก็ได้ก้าถ่ายรูปแบบคน 20 บาท 20 บาท ในยุคสมัย เปิ้นก็มีความสุข 30 ปี๋ก่อนนะ มีความสุข เจ้า แล้วมีรายได้อะ พอมีตรงนั้นแล้วปุ๊บเนี่ย เฮาไปหันทุกตี้เนี่ย เป๋นอย่างอี้ว่า อ๋อ ถ้ามีโอกาสได้กลับบ้านเมื่อใด เฮาจะไปส่งเสริมการท่องเที่ยว การอาชีพ หื้อพี่น้องจาวบ้านบ้านเฮา มันจะได้ เจ้า จะได้มีรายได้เสริมอี้เนาะ เจ้า พอมาปี๋ 41 ก็มีปัญหากับ 2 ปี๋ตี้แล้ว ครับ ปี๋ 41 มีปัญหากับเจ้านาย ก็โดยใจ๊เลย นาย ต๋อนแรกว่านายจะบ่หื้อปิ๊ก บอกว่านายครับ ผมจะขอลงภูธรละ อยู่ชายแดนนี่คง อยู่ชายแดนนี่บ่รุ่งแน่นอน เจ้า นายก็ถามว่าไปหยัง ก็เลยอู้นายบอกว่า เสร็จหน้านาฆ่าโคถึก เสร็จศึกแล้วฆ่าขุนพล ก็อู้นายฟังอี้เนาะ เจ้า เพราะว่าเถิงเวลานี้เฮาก็จะต้องใจ๊งานเฮาตลอดอี้ไง พอมีเรื่องนิดหน่อยเนี่ย คือ ตชด. เนี่ยครับ เปิ้นจะเคร่งในระเบียบวินัย ถ้าผิดพลาดปุ๊บนี่ พลาดนิดหน่อยบ่ได้ มันต้องเป๊ะ เป๊ะ เป๊ะ วันนั้น วันตี้พลาดงานนึ่ง เจ้า ก็เป๋นงานใหญ่พอสมควร ก็เลยกึ๊ดว่า ถ้าอี้ขอลงภูธรดีกว่า ต๋อนแรกก็บ่หื้อลง บอกเพื่ออนาคต ก็เลยลงภูธรปี๋ 41 เจ้า แล้วก็ อยู่ภูธรตี้เจียงฮายหั้นนะก่อเจ้า ลงอยู่ภูธรแป้แล้วครับ ปิ๊กบ้านเลย อ๋อ ขายบ้านอยู่เจียงฮาย ปิ๊กบ้านอยู่เมืองแป้ อ๋อ ครับ ต๋อนแรกซื้อบ้านอยู่เจียงฮาย แต่งบ้านอยู่เจียงฮายตี้นางแลนั่นน่ะ เจ้า กึ๊ดว่าบ่มาละ บ่กลับบ้านละ เพราะว่าอยู่เจียงฮายชอบ เจียงฮายอากาศเหมือนเจียงใหม่ แต่ว่าเจียงฮายน่ะ คือมันเป๋นเมืองตี้น่าอยู่อะ คือชอบอะ มันได้หันฝั่งลาวฝั่งโขงตวยนะ เห็นทั้งสามประเทศ เห็นสามประเทศนะ ถ้าอยู่วัดสิ่งนึ่ง วัดพระธาตุสิ่งนึ่งของตี้สามเหลี่ยมนั่นนะ ถ้าขึ้นไปบนน่ะ เจ้า มันจะวิวงาม ทุกทีถ้าปี้ไปเจียงฮายปี้ก็จะไปนั่งอยู่นั่นแหละ เจ้า แต่เดี๋ยวนี้นี่สามเหลี่ยมฝั่งลาวแล้วเขาจะมีแหล่งเนาะ ตี้เมืองจีนมาลงทุนนั่นน่ะ อ๋อ ก็เลยก็บ่ค่อยประทับใจ๋เต้าใด วันนั้นก็ขึ้นไปอยู่ ก็อยากจะไปก็ไปแหมเหมือนเดิม ไปแอ่ว เพราะว่าเฮานี่มีเวลาละ เฮาเกยอยู่ เจ้า ครับ เกยอยู่ มันก็อยู่มาก่อน 15 ปี๋ ความผูกพันมันมีไง มัน ก็อยาก ตี้ว่า จริงๆ บ่อยากลงหรอกภูธรน่ะ อย่างตี้ว่า อย่างตี้อู้เมื่อเบื้องต้นเฮาบอกว่า เจ้า จาวบ้านเขาจันทน์ แล้วอีกอย่างเฮาไม่กลับมาภูมิลำเนาเดิมนั่นน่ะ เจ้า กว่าเฮา เจ้า กว่าเฮาจะปรับตั๋วเข้าได้ไง เพราะว่าคนบ้านเดียวกั๋นจะบ่ชอบคนบ้านเดียวกั๋น ถ้ามันอยู่อี้น่ะ อ๋อ เจ้า มันจะไปมองแง่กั๋น เจ้า มันจะหวาดระแวง เจ้า ทำผิดก็บ่กล้าจับกั๋นเนาะ ถูก พอไป ถูกต้อง ก็ญาติพี่น้อง ใช่ อ๋อ ทำใจ๋ลำบาก ต๋อนนั้นนะ เจ้า ต๋อนนั้นทำโรงสองตี้ ทำบันทึกโรง เจ้า บันทึกโรงภูธรนี่นะ อำเภอรอง เจ้า อำเภอรอง วังจิ๊น แล้วก็เด่นใจ๋ แต่มาได้อยู่ เจ้า วังจิ๊น ปี๋ 41 ก็มาเป๋นหัวหน้าชุดงานไอ้สืบสวน คือภูธรกับชายแดนน่ะ ทำงานแตกต่างกั๋น อย่างตี้ปี้อยู่ชายแดนน่ะ ปี้ก็อยู่สืบอยู่ข่าวลับเหมือนกั๋น มาช่วงหลังนี่นะ ต๋อนตี้ เจ้า เฮียนภาษามาแล้วน่ะ มันก็คือลงในด้านข่าวลับ ข่าวลับของ ตชด. นั่นก็คือสืบข่าวก็สืบข่าวไปเลย ถ้าจับก็แหมชุดนึ่งไปจับ แต่ภูธรมันบ่ใจ้ ภูธรนี่สืบเองจับเอง ทำหื้อมันเปิดเผยตั๋ว พอเปิดเผยตั๋วเนี่ย อ๋อ ก๋านทำงานอันตราย จาวบ้านเขาก็จัง อะหยังก็มันนั่นเนาะ มันนั่นเนาะ ไอ้เนี่ย ถ้าบ่มันแล้วจะไห เออ เลย เจ้า จัง ครับ ก็เลยมาคิดตรงเข้มแข็งแบบ แต่ทำงานคือเอาหลักการของ ตชด นั้นมาใจ๊ เจ้า นึ่ง สร้างมวลชน คือเด็ดขาดแต่มีคุณธรรม เจ้า เออ ก็หมายถึงว่า ถ้าหน้าตี้ก็คือหน้าตี้ แต่ถ้าเฮาเจออย่างนั้น ไอ้อย่างตี้มันอะลุ่มอล่วยได้ก็อะลุ่มอล่วยเขาไป อี้นะ ไอ้อย่างตี้ว่ามันหนักแล้วเขาเป๋นเบาได้ เพื่อเขาสบายใจ๋ แต่ว่าความผิดมันบ่ป๊น บอกว่าไปติดเถิงศาลก็แล้วกั๋น ศาลเขาจะปราณี เฮาจะอู้ปี้น้องจาวบ้านเขาฮู้ฟังอี้ เขาก็ ก็โอเค ยอมฮับ มาช่วงหลังก็เลยมาลง พอเข้าบ้านเนาะ มาอยู่สะหลอยน่ะ อยู่วังชิ้นได้ 5 ปี๋ 5 ปี๋ สะหลอยขาดเขาก็ดึงมาจ้วยงาน มาจ้วยงานก็ งานด้านสืบสวนจับกุมเหมือนกั๋น แต่ทีนี้เฮามาผ่อแล้วว่า ผลลบมันนักกว่าผลบวก ก็อย่างตี้ว่าตะกี้นั่นน่ะ คือเขาจะระแวง ก๋านทำงานลำบาก อย่างตี้น้องไก่ว่าตะกี้นั่นน่ะ เขาจับ ไหนจะปี้จะน้อง เออ นั่นแหละ ลูบหน้าปายจมูก เออ ก็เลยกลับไปอบรมเกี่ยวกับงานจราจร งานจราจรไปอบรมตี้ลำปางสองเตื้อนะครับ เจ้า ก็ได้ความรู้ทางด้านเกี่ยวกับก๋านจราจรน่ะ ว่าก๋านจราจรน่ะเฮาจะบ่ค่อยถนัด เจ้า ก็พอได้ความรู้ตรงนั้นมา งานมวลชน มวลชนสัมพันธ์ รุ่นปี้เขา เจ้า จบไป จบไปก็บ่มีใผ ก็ดันเฮาเข้าไป ก็เลยได้งานอยู่สองอย่าง นึ่งต๋ำแหน่ง ได้เจ็ดอย่าง เจ็ดอย่างหั้นแหละ ก็คือนึ่งงานมวลชนสัมพันธ์ สองงานจราจร งานด้านป้องกั๋นยาเสพติด แล้วก็งานเป๋นวิทยากร แล้วก็ เจ้า จิตอาสา มันจะเข้ามาทางด้านงานมวลชนเนี่ย เจ้า แล้วถามว่า เจ้า มาเข้ากับวิทยุนี้ได้อย่างใด เจ้า เนาะ เออ มาเป๋น เจ้า ดีเจ ทำไมถึง ใช่ ปี้ตำรวจแล้วมาชอบอย่างอี้ ใช่ ปี้น่ะ เจ้า แล้วประมาณปี๋ 48 49 ก่อ ตี้ว่าเขาวิทยุเฮากำลังจะมีก๋านเผยแพร่ ใช่ เพราะปี้ก็เปิด ประมาณปี๋ 48 เจ้า 47 48 เนี่ยนะ เจ้า ปี้ก็กึ๊ดว่า ปี้ขายของ พอดีมาอยู่บ้านนั่นแหละน่ะ บ่มีอาชีพอย่างตี้มันจะเสริม เขาจะมองภาพตำรวจบอกว่า เขาจะมองภาพตำรวจเนี่ย นึ่ง ก๊าไม้ มันก็ ก๊าไม้ ก๊าของผิดกฎหมาย ก๊าหยัง จริงแป้ เจ้า แป้ เออ ไม้ ใช่ เยอะ ถูกต้อง เจ้า เฮาจะลบภาพพจน์ตรงนี้จะใด หื้อปี้น้องจาวบ้านหันว่า เออ ตำรวจมันบ่ใจ้อย่างอี้เสมอไป บ่ใจ้ เจ้า เออ ก็เลยกึ๊ด เจ้า พอดีเปื้อนถามว่า เยียะหยังอยู่ บอกว่าตกงาน อันเอาเครื่องใจ๊ไฟฟ้าไปขาย เพราะแต่ก่อนตี้ปี้ย้ายมาอยู่นี่ใหม่ๆ นะ ปี้จะเอาของเมืองแป้น่ะ ขึ้นไปขายเจียงฮาย อ๋อ แล้วของเจียงฮายของแม่สายนะ เอามาขายบ้านเมืองแป้นี่นะ เจ้า ก็เป๋นภาพลบ คนไปมองว่า มองในภาพลบอะ มองในภาพบ่ดี ก็เลยบ่ได้ไปเมืองเจียงฮาย ก็เลยกึ๊ด เจ้า เยียะอย่างใดดี ก็เปื้อนมันก็เอาเครื่องใจ๊ไฟฟ้ามาขาย เจ้า แล้วไปอบรมเกี่ยวกับก๋านตั้งจ๋านดาวเทียม อ๋อ จ๋านฮับสัญญาณดาวเทียมนะ แต่ก่อนมันจ๋านใหญ่ๆ อะ เจ้า มันจะต้องใจ๊แองเกิล ใจ๊เข็มทิศ ใจ๊อุปกรณ์หลายอย่าง ยกทีเนี่ย สามคน สี่คนนี่นะ แต่เดี๋ยวนี้มันต้อง เดี๋ยวนี้มันแค่น้อยๆ ก็ไปได้ความฮู้ตรงนั้นมาน่ะ ความฮู้ทางด้านอิเล็กทรอนิกส์ ด้านก๋านดาวเทียม ก็เลยมาคิดบอกว่า ทำอย่างใด เฮาจะกระจายสินค้านี้หื้อมันได้ ก็มานึกเถิงกำสอนของ กำอู้ของอดีตนายกคนนึ่งอะ ตี้อยู่ต่างประเทศนะ เอ่ยจื้อได้ก่อนี่ เบอร์แอเนาะ ปอจะได้ยินก่อ บ่ได้ยินแล้วนี่ ได้ยินก่อเนี่ย หนึ่ง สอง สาม น้องไก่ บ่ได้ยินแล้วครับ สัญญาณอาจจะขัดข้อง ได้ยินกั๋นไหม บ่ได้ยินแล้วนะ น้องไก่ บ่ได้ยินละ 30 นาทีแล้ว ท่านรองเจ้า ครับ ได้ยินแล้ว โอเค เจ้า ได้ยินเจ้า สุว่าเตอ อินเทอร์เน็ตไหลไปไหลมาเจ้า เล่าต่อเลยเจ้า ก่ำลังฟังม่วนๆ แล้วเล่าต่อเนาะ มันจะได้บ่ขาดต๋อน เจ้า แล้วเดี๋ยวน้องไก่อยากจะถามหยัง แล้วน้องไก่อยากจะถามหยังก็ถามมาได้เลย ได้ครับ เจ้า ได้ทุกอย่าง ได้ทุกอย่างเลย เจ้า ตะกี้ว่าหลังจากไหนก่อ เจ้า จากก๋านตี้เฮามาเป๋นตำรวจเนาะ ประชาชนเปิ้นก็ส่วนมากก็จะเป๋นปี้เป๋นน้อง แล้วเฮาไปยับไปจับเปิ้น เปิ้นก็ อันนั้นก็ปี้ อันนี้ก็น้อง ท่านก็เลยไปเปลี่ยนสาย ไปเฮียนเป๋น ไปอยู่ฝ่ายตำรวจจราจรเจ้า ครับ ครับ เอาต่อเลยนะ คือ หลังจากปี้ พอมาอยู่ตรงนี้เนี่ย เฮาก็อยากจะคิด เจ้า สมมุติว่า เฮาจะทำอย่างใดตี้จะลบภาพพจน์คำว่าตำรวจคือรีดไถประชาชน เสียงน้องหายแล้ว บ่หายครับ ดี ได้อยู่ เออ หายไปละ เน็ตเขาหรือว่าเน็ตเรา มาได้แล้วครับ ได้ยินละ อันนี้ใช้อะไร สุวา สุวานะเจ้า ต้านอู้ไปได้เรื่อยๆ เลยเจ้า ถ้าเน็ตน้องหลุดไป ต้านเล่าไป ต้านเล่าไปยาวได้เลยเจ้า อ๋อ โอเค ถ้าอั้น ครับ หลังจากตี้ว่ามาอยู่ตี้ว่าเฮาอยากจะลบภาพพจน์ หื้อเขาจะได้รวบรวมความทรงจ๋ำว่าตำรวจรีดไถประชาชนน่ะ เจ้า จึงก็เลยเอาของมาขาย ขายในราคาถูก ในเงินผ่อน เลยไปคิดเอาอย่างนัก อ๋อ เจ้า เขาได้แจ้งของดีราคาถูก แต่บ่ได้คิดเอากำไรเยอะ แต่ว่าเอากำไรตรงนั้นน่ะมาเยียะหยัง แต่กำไรตรงนั้นนั่นน่ะ ต๋อนนั้นไปเป๋นอันตำรวจ หนึ่งตำรวจหนึ่งโรงเรียน ก็เอาผลรายได้ตรงนี้เนี่ย ซื้อของขวัญไปหื้อละอ่อนนักเรียน เพื่อว่าจะหื้อละอ่อนเขาเนี่ย แต่ก่อนมันจะก้าวร้าว ย้อนมาหน่อย ก้าวร้าว อ๋อ เจ้า ก็เข้าไปเป๋นส่วนกลาง แล้วก็ครูโรงเรียนหันมา มาหันว่า โอ้ ต๋อนนั้นได้ดาบอยู่เนาะ พี่ดาบเข้ามานี่ดีละ นี่นะ ได้มาจ้วยกั๋นเนี่ย ก็จ้วยเขาจ๋นดีขึ้น เฮาบอกว่า เฮาบ่ได้หวังว่าละอ่อนมันจะดีภายใน 1 ปี๋ 2 ปี๋ เพราะว่าจะ เจ้า หื้อมันดีภายใน 10 ปี๋หื้อได้ จะบ่มีทะเลาะเบาะแว้งกั๋น จะบ่มีก๋านสูบบุหรี่ตี๋กั๋นนี่นะ เฮาก็ต้องคิดค้นหา เจ้า ก็โดยเอาตี้ว่า ใจ๊สุภาษิต ใจ๊กำอู้ของต้านอดีตนายกของไทยเฮาเนี่ย ตี้ว่าอยู่ต่างประเทศเนี่ย บอกว่า เจ้า ถ้าเฮาควบคุมไอ้โทรมนาคมได้ ขึ้นฟ้ามันก็ได้ตังค์ ก้มลงดินมันก็ได้ตังค์ อี้นะ เจ้า อย่างขึ้นฟ้าได้ตังค์ก็คืออย่าง เอาเสียงออกกระจายออกไปแล้วก็ใจ๊ดาวเทียมลงมา ก็คือขายจานดาวเทียม เจ้า เนี่ย ก็เลยใจ๊สุภาษิตนี้ดำเนินชีวิตมา ไปอยู่ภูธรน่ะ จากนั้นก็เริ่มเข้าในหมู่บ้าน ในเมื่ออยู่มวลชนน่ะ เวลามีการประชุมประจ๋ำเดือนของหมู่บ้าน อ๋อ ก็บอกผู้ใหญ่บ้านนะ บอกว่า เมื่อผมมีโอกาสเข้าไปเผยแพร่ความฮู้กับปี้น้องจาวบ้าน ปี้น้องจาวบ้านก็จะได้ฮู้ว่า ก๋านตั้ง ก๋านถูกจับ ก๋านป้องกั๋นยาเสพติด ก๋านละอ่อน มันจะเยียะจะใด เฮาจะจ้วยเหลือละอ่อนอย่างใด ก็มีโอกาสได้ตรงนั้น ผู้ใหญ่บ้าน กำนัน นายก อบต. ก็เปิดโอกาสหื้อเข้าร่วมประชุม ไปอู้ เฮาก็มีโอกาสเผยแพร่ความฮู้ตี้เฮาได้อบรมมา สมัยอยู่ ตชด. น่ะ ก็ไปเผยแพร่ ทีนี้เปิ้นก็หันผลงานอะไรอย่าง ก็อยาก ปี้หมวด ปี้หมวด มาตลอด เพราะว่าเสียงเฮาออกอากาศตวยไง มาจัดรายก๋านตวยไง เจ้า เขาก็ชอบ ใจ๊จื้อ พอเห็น ใจ๊จื้อ ใจ๊นาม ใจ๊นามว่าจาใดเจ้า ดีเจหมวด เมื่อก่อนนี่ดีเจนี่ เนี่ยมันจะนี่คือใจ๊แบบกำแสลงอะ คืออย่าง เจ้า ปี้ดาขี้เมี้ยง อี้เนาะ เจ้า ขี้ลืม เจ้า หมวดขี้เมี้ยง อี้นะ แล้วก็มาเป๋นผู้กอง แล้วพอได้เป๋นผู้กองนี่ปุ๊บก็ เจ้า ผู้กองอ้อยยอ อี้นะ กองอ้อยยอ กองผู้กองเทพ เจ้า ชาวบ้านเขาจะชอบแบบนี้เนาะ แต่ว่า โอ้ อย่ามาว่าให้เขา อันนี้มันเป๋นกองตี้ว่าเอามาอู้กั๋นเล่นๆ เอาม่วนๆ นี่เนาะ จะไปอย่างนักหนา กระดาษขี้เมี้ยงเนี่ย คำว่าขี้เมี้ยงมัน คนเฮาถ้าบ่อู้มันจะลืมนะ นี่เนาะ เจ้า ลืมไปว่าสนิม สนิมนี่มันก็กลายเป๋นสนิม เจ้า นี่นะ แต่ขี้เมี้ยงก็จะบ่อู้ละ ขี้ลืมนี่ก็จะบ่อู้ละ ครับ จะฟื้นกำเก่าๆ มัน เจ้า แล้วปี้จะอะไร ปี้จะบ่ใจ๊ภาษากลาง ใจ๊ภาษา เจ้า เมียงล้วนๆ อ๋อ คือเมียง บ่ใจ๊ภาษาเมืองเฮานี้เลย กับ เจ้า เมียง เข้าถึงชาวบ้านได้ดีเนาะ เขาก็ชอบฟัง เพราะว่ากำอู้นี่เขาว่าบ่ได้ยินไหนละ ได้ยินแต่ปี้ดาปี้หมวดนะอู้ ใช่ อย่าง เจ้า แค้มๆ แค้มๆ นี่นะ น้ำ เจ้า ว่าน้ำกั๊ด หรือไอ้น้ำแข็งก็ว่าน้ำก้อน น้ำเย็นก็ว่าน้ำกั๊ด อ๋อ เจ้า เพราะคนแต่ก่อนไปฮ้องน้ำกั๊ดอีหลอ คือ โอ้ มันเย็นกั๊ด มันจะว่าน้ำเย็นล่ะ คนแต่ก่อนนะ ฮ้องน้ำกั๊ด เพราะว่าปี้นี่มันเป๋นลูกหลาน มันมีหลายเผ่า ป้อใหญ่ก็เป๋นลื้อ แล้วแม่ใหญ่ก็เป๋นไตเขิน ไตเขินมาจากสิบสองปันนาเนี่ย เปิ้นจะฮ้องว่า เวลาน้ำเย็นเปิ้นจะฮ้องว่าน้ำกั๊ด น้ำกั๊ดนี่นะ น้ำแข็งเปิ้นว่าน้ำก้อน มันก็จะเอาไอ้ตรงนั้นมาเนาะ ก็เอามาอู้เล่าสู่หื้อปี้น้องบ้านเฮาฟัง เขาก็ชอบว่าอย่างตี้ จะบ่อู้อย่างจ๊อกแจงอี้นะ จ๊อกแจงบ่าตอนแต๊ก เฮาจะบ่อู้เถิงว่ากระดุม เฮาบ่ว่าตรงนั้นน่ะ มันจะบ่าตอนแต๊ก ซิปตะกองว่าเซ็ต ประตู๋ เวลาเปิ้นปิดประตู๋ เปิ้นฮ้องว่าฮับ เนี่ย เฮาก็จะเอาภาษาปื้นๆ เอามาฟื้นมาอู้ ส่งเสริมประเพณีวัฒนธรรม ในก๋านอู้ ในก๋านแต่งตั๋วอี้นะ อย่างบ้านนี้มีปี้น้องชนเผ่า เผ่ากะเหรี่ยง มันก็จะหื้อเป๋นสวีชุดชนเผ่า จะส่งเสริมประเภทเนี้ย เพื่อในก๋านท่องเที่ยว อย่างตี้ว่าตะกี้ หลังจากตี้เฮามาเข้างานมวลชนสัมพันธ์มา ปุ๊กปิ๊กกับปี้น้องจาวบ้าน เจ้า ก็พอดีมีโครงก๋านจิตอาสา ตอนนี้งานก็ต้องส่งไปอบรมจิตอาสา มาจ้วยเหลือปี้น้องจาวบ้าน ก็ต้องเข้าไปทุกงาน งานตี้เขาไปจ้วยเขาก็คือ ไปกั้นน้ำในห้วยอ่ะ โอ้โห ขึ้นไปเป๋น ไปขึ้นบนดอย บอกว่าก็ต้องไหว ต้องลาก เจ้า ลากไปแบกหินแบกหินตี้เขาไปนั่นน่ะ เจ้า แล้วก็บอกว่า เออ นี่แหละคือตำแหน่ง ตำแหน่งของประชาชน เนี่ย ทั้งตี้บางครั้งนี่ เขาลากเลยนะ แต่ต้องทน เขาจะบ่ อันนี้ของละไอ้เนี่ย เจ้า เปิ้นไปกิ๋นข้าวกั๋นบนป่าบนดอย เปิ้นว่า คือสบายหงายองค์ตี๋ เนี่ย เจ้า เนี่ย อย่างนั้นน่ะ ต้องเอาชนะใจ๋เขาหื้อได้อะ เจ้า อันเนี้ยหลังจากมาอยู่บ้านเฮานี่นะ เฮาต้องพัฒนาอย่างเดียว แล้วก็จ้วยเหลือปี้น้องจาวบ้าน เจ้า ปี๋นี้ก็มีนายกโตเนาะ มีอาจ๋ารย์โตอยู่นครนายก ต๋อนนั้นตี้อยู่ในกลุ่มสมาคมช่อสะอาดนี่แหละ เจ้า แต่ก็จ้วยไปอยู่ในก๋านท่องเที่ยว เจ้า นี่มาอยู่ด้วยกั๋น มาส่งเสริมก๋านท่องเที่ยว ส่งเสริมอาชีพ เจ้า หื้อกับปี้น้องในหมู่บ้านดีกว่านี่นะ เจ้า ปี้ก็เลยไปอยู่ในกลุ่มท่องเที่ยวเหมือนกั๋น เจ้า ก็ฮู้จักหลายๆ หลายๆ หน่วยงานในส่วนราชก๋านของ ตึงระดับจังหวัด ระดับประเทศนี่นะ เจ้า อย่างวัฒนธรรม ก๋านกีฬาและก๋านท่องเที่ยว เจ้า ก๋านค้า แล้วก็เข้าทุกหน่วยงาน เจ้า ก็จะนำเสนอ แล้วก็ไปกลุ่ม เข้าหากลุ่มแม่บ้าน กลุ่มพ่อบ้าน กลุ่มส่งเสริมอาชีพนั่นแหละ เจ้า ในตรงเนี้ยก็เลยได้มาเข้าร่วม จิตอาสาอยู่ในนั้น ส่งเสริมก๋านท่องเที่ยวกั๋นในนั้น พอไปเป๋นวิทยากรคนนั้นก็ว่า เฮ้ย มาอยู่ด้วยกั๋นนี่ มาเป๋นคณะกรรมก๋าน เป๋น ห้ามปฏิเสธอีกนะ เป๋น เจ้า ส่วนมากอยู่หมู่เดียวกั๋นตี้จวนไปก็เอาเพื่อจ้วยเหลือสังคม เจ้า เอาทุกอย่าง คือปี้จะบ่ปิดบังตั๋วเอง ปี้จะเปิดเผยตั๋วตลอด แล้วก็ เจ้า ถ้าใผต้องก๋านอะหยังก็มา เจ้า ได้จ้วยได้เต็มตี้ จะบ่ได้คิดก้าตั๋ว บ่ได้คิดก้าอะหยังนี่นะ เจ้า เพราะว่าเงินเดือนเฮาก็มีกิ๋นอยู่แล้วล่ะ เจ้า ในชีวิตนี้เฮาก็อยากจะ คือ บอกตรงๆ คนเฮามันวันนึ่งมันก็ต้องไป เจ้า แต่เฮาไปเนี่ย มีโอกาสได้ เฮาจะไป ทำให้ดีที่สุดเนาะ ครับ เฮาไปเนี่ย เวลาเขาไป วันสุดท้ายของเฮาน่ะ เขาก็จะได้นึกถึงว่า อ๋อ ยามมาเป๋นคนมันก็ดีแต๊ดีว่าเนาะ มันจ้วยทุกอย่างอี้เนี่ย เฮาก็จะมีความสุขในตรงนั้น เจ้า บ่ใจ้ว่า เออ ต๋ายไปจ้างมันเต๊อะ ต๋ายไปไงก็ดีอะ เจ้า อี้เนี่ย อย่างนี้มัน เฮาก็บ่อยากอยู่ในตรงนั้น เจ้า ก็หลายๆ หน่วยงานนะครับ หลายๆ กลุ่มตี้เข้าไปเป๋นตี้ปรึกษาของ เจ้า ออกได้ทั้งนั้น บ่มี เจ้า ได้หมด จะปรึกษาหยังก็ได้อี้เนี่ย จะเอาไปอยู่ในหยังก็ว่ามา เพราะเฮาได้ทุกอย่าง เฮาถนัดหมด เจ้า ก็คือเฮาเกษียณจากข้าราชการตำรวจแล้ว มันก็จะตอนนี้ เฮาก็เลยได้มาทำงานเพื่อมวลชนได้เต็มตัวขึ้น ถูกต้อง ทำงานเพื่อมวลชน เจ้า อย่างเดียว เดี๋ยวนี้เฮาจะวนเรื่องงานหลักเฮาละ เจ้า เป็นอาชีพเลย เห็นบอกแบบช่วยเหลือสังคม จิตอาสาเป็นอาชีพเลย คือมัน เจ้า หลังเฮาจะได้เยียะหยังละ เจ้า ถามว่า ไปเยียะอย่างอื่น อย่างเขาทำสวน เลี้ยงงัว เลี้ยงควาย บอกว่าผมไปบ่ได้ เพราะมันบ่ใจ้ในทางของเฮาละ เจ้า คือเฮาหนีจากหั้นมาเมินไง ตี้จริงเฮาก็ลูกจ้างไฮ่จ้าวนา ถามว่าเฮาลืมอาชีพเดิม ก็บ่ได้ลืม แต่ว่าเฮาหนีจากก๋านทำไฮ่ทำนามาเนี่ย 30 40 กว่าปี๋เนี่ย เฮากลับไปตรงนั้นละ ไปสู้คนหนุ่มๆ บ่ได้ละ แล้วอย่างเฮาจะไปสู้คนตี้เขาเกยทำเป๋นอาชีพ มันบ่ได้แล้ว เจ้า เฮาก็ต้องใจ๊มันสมองของเฮาเนี่ย จ้วยเหลือปี้น้องจาวบ้านนี่แหละ เจ้า ต้องมาเป๋นผู้ทรงคุณวุฒิเนาะ ในต๋ำแหน่งตี้ต้านดูแลอยู่ บ่ว่าจะเป๋นสมาคมสื่อมวลชนเพื่อการท่องเที่ยวเนาะ อุปนายกสมาคมศิษย์เก่าโรงเรียนวังชินวิทยานี่ตวย มันก็เจ้า นี่เป๋นของ อ๋อ ต๋อนนั้นก็พอดีตางโรงเรียนเขาจะตั้งสมาคม เขาก็เจิญไปร่วม เจ้า ร่วมบอก บ่เอาแล้ว เป๋นมาเมิน บ่ได้ ปิดอยู่ โอ้ เจ้า โอ้ มันมีสายเข้ามา สายเข้ามาตี้ๆ อะ มีสายเข้ามา แล้วก็ ต้องกดออก กดทิ้ง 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 มันก็ยังโทรเข้ามาอยู่ กดแล้ว เจ้า ก็พอดีมาอยู่อัน มาตั้งสมาคม ว่าจะบ่เอาละอี้นะ จะขออยู่ เจ้า ตางนอกดีกว่า หมู่น้องๆ เขาก็บ่หื้ออยู่ เอาลูกพี่นั่นเป๋นหลัก เพราะลูกพี่เป๋นตั๋วตั้งตั๋วตี๋ ก็โอเค เอาเป๋นอุปนายกก็แล้วกั๋นเนาะ เอาเป๋นรองก็แล้วกั๋นเนาะ บ่ต้องไปเป๋นเจ้าหัวนะ ไอ้นี่ เพราะว่าบ่ค่อยมีเวลา ต๋อนนั้นอยู่ ยังทำงานอยู่ไง เจ้า อ๋อ ประมาณนั้นตลอดเสรี ตี้จริงเฮาเป๋นแค่ 2 ปี๋นั่นแหละ ทีนี้ ผอ. เปิ้นบ่หื้อออกไปไหน จะได้ไปช่วยโรงเรียน ต้องช่วยโรงเรียนนะ หื้อบ่มีปี้หมวดแล้ว โรงเรียนนี้แล้วเลย ละอ่อนจะเอาบ่อยู่อีก เพราะเขาต้องใจ๊จิตวิทยาละอ่อนน่ะ เจ้า ก็บอกปี้น้องจาวบ้านแล้วบอกว่า เขาคือเยาวชน คือวัยรุ่น เขาต้องก๋านมีเวทีตี้จะแสดง เขาต้องก๋านแสดงออกในเวทีของเขา ทำไมเฮาบ่เปิดหื้อเขาเล่า เฮาต้องไปด่าไปว่าเขา อันนั้นมันบ่ใจ้แนวทางในก๋านแก้ไข ก็ว่าอี้เนาะ เจ้า ละอ่อนน่ะ เขาอยากแสดงหยังเขาแสดงไปเลย ดีกว่ามาขับรถแว้น ดีกว่าไปมั่วสุมกิ๋นเหล้าสูบบุหรี่ เนาะ ไปเยียะอย่างอื่นอี้เนาะ ถ้าเอามันมาเล่นกีฬา แล้วก็หื้อเวทีมันแสดงตรงนี้น่ะ เอามาอย่างจุดนี้ อบต. ต้องส่งเสริม ต้องให้โอกาสเขา มัน เพราะว่า บ่ใจ้ว่า เห็นว่าต้านก็เป๋นกรรมการสภาวัฒนธรรมตวยแหม มันก็เจ้า ครับ มาเมื่อลูนนี้ไปอบรมกับปี้น้องวังจิ่น ชมรมผู้สูงอายุ ก็พออู้เถิงเรื่อง เฮาจะต้องว่า บอกว่าผมเป๋นตำรวจนะ ผมบ่ได้ว่าจะเป๋นแต่เจ้าหน้าตี้ ไว้แต่จับอย่างเดียว เฮาจะต้องมีคุณธรรมตวย เจ้า เพราะว่าคุณธรรมนั้นเป๋นอย่างใด คือบ่จับไปเลยกะ มันบ่ใจ้บ่จับ คือจับนึ่ง จับเฮาก็ต้องดูก่อนว่า จะเยียะอย่างใดหื้อเขามีความเดือดร้อนน้อยตี้สุด นี่นะ ต้องมีคุณธรรมของเขา คุณธรรมก็คือสิ่งสำคัญของเขาเนาะ เฮาก็เลยอันเอามาเป๋นคณะกรรมการนี่ นะ เออ เป๋นครับ เป๋น เอาเป๋นก็เป๋นของอำเภอวังจิ่น เดี๋ยวหนังสือแต่งตั้งมาให้นะ เพราะฉะนั้นเจ้าคณะอำเภอก็อยู่ด้วยกั๋นนี่เนาะ จะได้ครับ นี่ก็อยู่ฝ่ายวัฒนธรรม เพราะว่าต้องส่งเสริมในเรื่องก๋านเกี่ยวกับคุณธรรมนำชีวิต อย่างตี้ตั๋วเฮาไปนั่งอู้กับมันก็บ่ได้ เพราะว่าเฮาเกยบวชมาก่อน แล้วเปิ้นก็ชอบว่า เจ้า ตี้จาวบ้านชอบอย่างก็คือ เมื่อต๋อนนั้นน่ะ ไปจับป้อก๊าไม้กับจับไม้เหมือนกั๋นนะ เจ้า คือมันคนละอย่างกั๋น แต่ว่าคนคนเดียวกั๋น แต่ก๋านกระทำผิดคนละอย่างกั๋น อันไก่ปอเข้าใจ๋เนาะ คืออันนั้น เจ้า เข้าใจ๋ อันนี้อู้กั๋นเปิดเผยเลย เจ้า คือไปลักไม้เอาไปขาย อ๋อ แล้วก็ อันนั้นน่ะก็ลัก บ่ได้ลักไม้เปิ้น คือไปฮับจ้างขนไม้ในสวนของเปิ้น อ๋อ เอาไป เจ้า แต่เป๋นคนเดียวกั๋น แต่จะปลูกคนละอย่างกั๋น เจ้า เปิ้นก็บอกว่า ผมทำคนละอย่างนะ แต่ก่อน เจ้า แต่ก่อนเป๋นคนอย่างอี้ นี่เนาะ ไปลักไม้เขามา เขาก็เดือดร้อน เขาถึงมาแจ้ง ถ้าผมไปจับ อ๋อ มันก็ต้องเดือดร้อนไปเรื่อยๆ เจ้า แล้วท่านก็ต้องหยุด แต่ว่าเขาก็บ่ได้จับตี้ว่ากูเอาเป๊ะๆๆ เอ็นเจนะ คือเขาถึงฮู้ว่า เออ เขากระทำผิดมาละ เจ้า แล้วก็ไปขึ้นศาลก็เอาอย่าง ลดให้ตั้งเยอะแยะ แล้วต่อไปก็ไปเจอคนเดิมเนี่ย ไปเจอคนเดิม ไปฮับจ้าง ไปขนไม้ไปแต่งบ้าน ก็เลยถามว่า เอาไม้ไปไหน ไปบ้านเขานี่ เอาตั๋วไปถึงบ้าน ไปตั๋วถึงบ้านเลยนะ เราต้องไปดูก่อน เจ้า ว่าเขาอู้จริงหรือไม่จริง พอไปผ่อปุ๊บ โอ้ พี่น้อง ลุงประกาศ เอาอย่างมาเฮือนั่นแหละ เหมือนว่าเขาเอาสตังค์ แต่ว่าเขาบ่เอาตังค์ แล้วพอปุ๊บ เจ้า เป๋นมุงคาเนาะ เนาะ มุงคาเรียนยาวอย่างโง่ละ ไม้อันนี้มันเป๋นไม้เตียงมาแต่งบ้าน ก็เลยว่า โอเค อ่ะลุง อ๋อ ลุงไปแต่งบ้านเถอะ ไปแต่งบ้านขึ้นมาแล้วเด้อ เปิ้นเอามาฮู้มาปึ๊กเพดิ เอากลับมาก็บอกว่า อันนี้ลุงหื้อผมนะ แล้วก็ผมหื้อลุงเด้อ เอาคืนหื้อลุงไป ลุงไปซื้อกระเบื้องมาใส่บ้านเนี่ย แต่งบ้านให้ดี แปลว่ามันกั๋วว่าปี้จะไปย้ายแบบมันก่อนๆ ไง ว่ามันคนละอย่างกั๋น เจ้า บอก เหมือนเดิมเนาะ กฎหมายกับคุณธรรมนี่เฮาก็ต้องแบบเข้าใจ๋ชาวบ้านตวยเนาะ ครับ ต้องเข้าใจ๋เขา ต้องเข้าใจ๋วิถีชีวิตของพี่น้องชาวบ้าน เพราะว่าอยู่กับชุมชน เจ้า เขาบ่ใจ้ว่าจะเป๊ะเป๊ะเป๊ะ กฎหมายก็คือกฎหมาย เจ้า เขาต้องฮู้ความฮู้เขาก่อน เจ้า อย่างจับจราจรเนี่ย เจ้า บอกว่าเนี่ย ถามว่ามีใผตี้ตั้งใจ๋อยากจะทำความผิดบ้าง จราจรน่ะ มันเป๋นความในใจ๋ของคน คนเฮามันเกยชินมาอย่างนั้นเนาะ เจ้า อยู่กับบังคับ กฎหมายไปบังคับเขาเลยอี้นะ มันก็ทำหื้อคนเฮาบ่ มันต้องมีใจ๋เขาใจ๋เฮาไง เจ้า จะเตือนก่อน ตักเตือนก่อน จราจรนี่นะ แต่ตั๋วนี้บ่ได้ คุณต้องผิดแล้วคุณต้องจับ มันบ่ใจ้แนวทางในก๋านแก้ไข อันนี้มันก็ยิ่งตี้ชาวบ้านเฮาเนี่ยจ๋ำขึ้นจริงๆ อะ เจ้า เขาหันเฮายังจ๋ำ เวลาเฮาอู้เขาบ่ฮู้เรื่องอะ มันก็ เจ้า บางทีเป๋นข้ออย่างเฮาก็ว่า เออ ก็นี่ก็บ่ดีเน่อ ใส่หมวกเหียเด้อ ใบขับขี่เอามาเหียเด้อ ก็ต้องบอกเปิ้นดีๆ อันนี้บ่เป๋นหยังเนาะ เป๋นครั้งแรกอะ อันนี้ก็เลยเป๋นไปก่อน เป๋นหยัง เจ้า เจ้า ต้านเจ้า วันนี้ได้อู้ได้จ๋ากำเมืองกั๋นเนาะ ก็ ครับ เวลามันก็ผ่านไปเว้ยขนาดเลย โอ้ย ช่วงสุดท้ายของรายก๋านแหละ ก่ำลังฟัง มันๆ เลยนะเนี่ย ม่วนๆ ม่วนๆ เลย เจ้า เนาะ ว่าจะเจิญชวนแอ่วก๋านท่องเที่ยวยังบ่ได้แอ่วเลยเนี่ย บ่ได้กิ๋นทุเรียน บ่ได้กิ๋นเงาะเลย ใช่ เดี๋ยวขอแปะกั๋นไว้เนาะ แปะไว้ว่าเดี๋ยวชั่วโมงหน้าเฮามาอู้จ๋ากั๋นแหมนะเจ้า ในวันนี้ ครับ เวลาเฮาหมดเหียละ เดี๋ยวฝากตังต้านประชาสัมพันธ์เพิ่มเติมสักหน้อย แล้วเจ้าอยากฝากหยังเถิงคุณผู้ชมตังเจียงใหม่มหานคร เจิญเจ้า อ๋อ ครับ ปี้น้องตังมหานครตี้ฮับฟังสถานีนี้อยู่ครับ ก็อยากจะเจิญชวนป้อแม่ปี้น้องเฮามาฟังรายก๋านนี้เนี่ย ได้เนื้อหาสาระ มันได้แนวคิดหลายๆ อย่าง เพราะว่าได้เจิญวิทยากรตี้มีความฮู้ความสามารถแต่ละคนนะครับ ความคิด ความประสบก๋ารณ์จะบ่เหมือนกั๋น ถ้าหากว่าแม่ฮักแฟนรายก๋านได้เปิดฟังรายก๋านนี้อยู่นะครับ ก็จะมีความฮู้ความแตกต่างหลากหลาย เฮาจะเอามาเปรียบเทียบกั๋น เฮาจะได้ฮู้ก๋านท่องเที่ยว ความวิถีชีวิตของแต่ละจังหวัด น้องจาวบ้านเฮานะครับ ก็อยากจะขอเจิญชวนป้อแม่ปี้น้องทุกสารทิศมาฟังรายก๋านลูกทุ่งมหานคร ขอบคุณเจ้านักเลยเจ้า วันนี้มาเปิดตั๋วเนาะ วันนี้มาเปิดตั๋ว มาเปิดประวัติของต้านคร่าวๆ โอกาสต่อไปเดี๋ยวเฮาจะเจาะไปเป๋นเรื่องเป๋นเรื่องเนาะ ในเรื่องของตี้ต้านทำอยู่ในปัจจุบันนี้นะ บ่ว่าจะเป๋นนายกสมาคมเพื่อมวลชนการท่องเที่ยว อุปนายกสมาคมศิษย์เก่าโรงเรียนวังชิ้น กรรมการส่งเสริมวัฒนธรรม การท่องเที่ยวชุมชนวังชินต่างๆ เนาะ จะขอเรียนเจิญต้านมาอู้มาจ๋าแหมนะเจ้า ในวันนี้ ครับ ก็ต้องกราบขอบพระคุณ ครับ สวัสดีครับ เลยเจ้า สวัสดีเจ้า ครับ คุณผู้ชมเจ้า วันเวลาก็ผ่านไปไวขนาดเลยเนาะ ก่ำลังฟังต้านเล่าม่วนๆ เจ้า จากเจียงฮาย จากพะเยาเนาะ ในก๋านตี้ต้านได้ไปเป๋นตำรวจ ตชด. เริ่มต้นจากเฮียนจบ มศ 3 ต้านอยากเป๋นทหารเนาะ เป๋นทหาร เดี๋ยวนี้เปิ้นก็ฮับสมัครกั๋นอยู่เน่อ อันหลายคนก็ผิดพลาด สอบบ่ได้ สอบบ่ได้ จะไปท้อนะเจ้า ถ้าอะหยังตี้เฮาตั้งใจ๋อยากจะเป๋น อยากจะทำ วันนึ่งนะเจ้า ถ้าเฮามีความตั้งใจ๋จริงก็ตึงได้นะเจ้า ตะ ยังแขก VIP ของเฮาตี้มาอู้มาจ๋ากับเฮาในวันนี้ ร้อยตำรวจเอกธนเดช ดอกจือเนาะ ต้านก็บอกเฮาว่า เมื่อก่อนต้านก็อยากเป๋นทหาร ไปสอบทหารนะเจ้า แล้วก็บ่ได้ และต้านก็มาสอบตำรวจ ตชด. ได้ประสบความสำเร็จนะเจ้า ว่าเป๋นหยังตำรวจทหารเนี่ยใก้กั๋น ทำงานก็คล้ายๆ กั๋นนะเจ้า ใส่ชุดก็เหมือนกั๋นเนาะ เป๋นชุดแต่คนละสีบ่ได้นะเจ้า คุณผู้ฟังเนาะ จะพึ่งท้อ วันนี้ลูกหลานเต้าเฮาได้ไปสอบตำรวจ ได้ไปสอบทหารบ่ได้ ก็พยายามแหมน้อยนึ่งนะเจ้าเนาะ เมื่อโอกาสดีมาเถิง เปิ้นก็จะประสบความสำเร็จในความตั้งใจ๋ เหมือนร้อยตำรวจเอกธนเดช ดอกจือ ตี้มาเล่าหื้อเฮาฟังนะเจ้า เถิงประสบการณ์ในชีวิตของต้านในก๋านเป๋นตำรวจมาเนาะ เจอหยังมาพ่อง ประทับใจ๋ เจ้าบ้งเจ้าบ้านมา จ๋นสืบทอดมาเกษียณอายุราชการแล้วนะเจ้า ก็ยังมาอยู่กับมวลชน มาเป๋นผู้อำนวยการสถานีวิทยุนะเจ้า จ้วยเหลือสังคม เป๋นจิตอาสาทั่วไป เป๋นอุปนายกสมาคม เป๋นนายกการท่องเที่ยว ดูแลกิจกรรมต่างๆ ในท้องถิ่นในจังหวัดบ้านเกิดจังหวัดแป้ วันนี้เฮาได้ฟังเรื่องราวของคนจังหวัดแป้นะเจ้า บ่มีใผมาจากจังหวัดแป้เตื้อเลยนะเนาะ แขกรับเชิญ VIP ของเฮา ต้านเป๋นคนแรกเจ้า มาเล่าเรื่องจังหวัดแป้ ในโอกาสต่อไปนั้น คุณผู้ชมท่านใดนะเจ้า ตี้สนใจ๋อยากจะมาร่วมรายก๋าน บ่ว่าจะอยู่ภาคเหนือ ภาคใต้ ภาคอีสานนะเจ้า ต่างประเทศก็ได้นะเจ้า เพราะว่าเฮามีแขก VIP มาร่วมรายก๋านจากต่างประเทศเนาะ ก็หลายคนแล้วเหมือนกั๋น จะอั้น คุณผู้ชมทุกคนทุกท่านเจ้า บ่ว่าจะเป๋นปี้น้องประชาชน ภาคธุรกิจ ภาครัฐบาล ภาคประชาชนนะเจ้า ตางทีมงานเจียงใหม่มหานครเฮายินดีจัดหนักนะเจ้า ตี้จะได้ต้อนฮับคุณผู้ชมเข้ามาร่วมรายก๋านอู้จ๋ากำเมืองตวยกั๋น เจ้า อย่างข้าเจ้าบอกเนาะ ว่าเวลาผ่านไปไวขนาดเลยเจ้า 1 ชั่วโมงเต็มๆ ในวันนี้นั้น ทีมงานเจียงใหม่มหานครก็ขอขอบคุณสปอนเซอร์ใจดีนะเจ้า คอร์นเฟลกผสมผักกรอบ ปรุงหวานด้วยน้ำผึ้ง ขนมผักกรอบแต๊อร่อยนะเจ้า มีประโยชน์ บ่อ้วนนะเจ้า ละอ่อนกิ๋นได้ คนใหญ่กิ๋นดี จำหน่ายทั้งปลีกและส่งเจ้า ติดต่อตัวแทนจำหน่ายได้นะเจ้า บริการส่งทั่วไทย โทร 0856163199 0856163199 และขอขอบคุณสปอนเซอร์ใจดี ตางอำเภอแม่สะเลียงนะเจ้า โรงแรมแม่สะเลียงเวียงงามเจ้า เปิดบริการตลอด 24 ชั่วโมง โทรสอบถามรายละเอียดเพิ่มเติมได้ ช่วงนี้อากาศหนาวเนาะ นักท่องเที่ยวก็จะแห่กั๋นมาแอ่วเวียงเมืองเหนือนะเจ้า โทรถามได้ตี้เบอร์โทร 053621444 เจ้า วันนี้ข้าเจ้าขอขอบคุณเสื้องามๆ นะเจ้า ท่านใดตี้สนใจ๋ผ้าปื๊นเมืองชุดไทยใหญ่ ติดต่อได้นะเจ้า ผ้าปื๊นเมืองชุดไทยใหญ่ โทรถามตี้ 0826166889 เปิ้นบริการส่งทั่วไทย แต่วันนี้ข้าเจ้าหนาวนะเจ้า ก็เลยเอาเสื้อขนเป็ดมาสวมมาใส่เนาะ อากาศหนาวของเมืองเหนือ ดูแลฮักษาสุขภาพกั๋นนะเจ้า คุณผู้ชม วันนี้ก็ขอขอบคุณคุณผู้ชมเป๋นอย่างยิ่งนะเจ้า และแขกรับเชิญ รวมถึงทีมงานเจียงใหม่มหานครนะเจ้า ฮ่วมตับอยู่กับก๋านลิงก์สัญญาณอินเทอร์เน็ตหลุด ก็ขอสุมาอภัยคุณผู้ชมเป๋นอย่างยิ่งนะเจ้า จะใดก็เนาะ พรุ่งนี้ปิ๊กมาปะกั๋นแหมใหม่นะเจ้า จะมีข้าเจ้าดีเจน้ำอ้อย ดีเจวุฒิ แล้วก็แขกรับเชิญนะเจ้า เปลี่ยนกั๋นมา อย่างตี้ท่านร้อยตำรวจเอกธนเดชบอกว่า รายก๋านเฮานี้จะมีแขก VIP มาหื้อสาระความฮู้ตี้บ่ซ้ำกั๋นเลยนะเจ้า แต่ละวัน แต่ละเรื่อง แต่ละราว น่าสนใจ๋ น่าติดตาม ฝากคุณผู้ชมชม แล้วก็กดไลก์ กดติดตามทีมงาน เป๋นก๋ำลังใจ๋หื้อกั๋นและกั๋นนะเจ้า พรุ่งนี้ปิ๊กมาปะกั๋นแหมใหม่ สำหรับวันนี้นั้น ขอหื้อคุณผู้ชมทุกคนทุกท่าน นอนหลับฝันดี ราตรีสวัสดิ์เจ้า สถานีวิทยุเจียงใหม่มหานคร 107.25 เมกะเฮิรตซ์ ขอแสดงความห่วงใยและเป๋นก๋ำลังใจ๋หื้อทุกท่าน ในช่วงการระบาดของโรคโควิด-19 ในครั้งนี้ เพื่อลดความเสี่ยง ควรสวมหน้ากากอนามัยทุกครั้ง ล้างมือเป๋นประจ๋ำ ขอหื้ออยู่ตี้บ้านหื้อนักตี้สุด ด้วยความปรารถนาดีจากหมู่เฮาจาวเจียงใหม่มหานคร สนับสนุนโดย กาแฟโกแม็กคอฟฟี่ และโรงแรมแม่เสรียงเวียงงาม โทร 053 621 444 และ 081 595 2883 เราจะฝ่าฟัน